ఈ టెంపుల్ కి ఎవరు వెళ్ళినా వావ్ అనే ఫీలింగ్ తప్పకుండా వస్తుంది. ఎందుకంటే చాలా అందంగా అలానే చాలా ప్రశాంతంగా కూడా ఉంటుంది. వైజాగ్ నుంచి అప్రాక్సిమేట్లీ 22 కిలోమీటర్స్ డిస్టెన్స్ లో ఈ టెంపుల్ ఉంది. టెంపుల్ కి ఎంటర్ అవ్వగానే అద్భుతమైన గణపతి వనం కనిపిస్తుంది. ఈ వేలో రెండు వైపులా 32 రకాల గణపతి రూపాలని చూడవచ్చు. ప్రతి విగ్రహం కింద డీటెయిల్స్ రాసి ఉంటాయి. గణేష్ చతుర్థికి ఐడల్స్ డిజైన్ చేసినప్పుడు ఈ రూపాల నుంచే రిఫరెన్స్ తీసుకుంటారు. చాలా మంది భక్తులు ఇక్కడ కొబ్బరి బొండం సమర్పించి 18 డేస్ దీక్ష చేస్తే కోరిన కోరికలు తప్పకుండా నెరవేరుతాయని ఇక్కడ నమ్ముతున్నారు. ఇంకా ఇక్కడ ఇంకో స్పెషల్ అట్రాక్షన్ కూడా ఉంది. మన రాశి ఫలాలు అలానే మనం ఏ చెట్టుకి పూజ చేయాలో అని కూడా రాసి ఉంటుంది. టెంపుల్ లొకేషన్ ఎక్కడంటే లంకెలపాలెం సిగ్నల్ క్రాస్ అయ్యాక అప్రాక్సిమేట్లీ 2 కిలోమీటర్స్ వెళ్తే రైట్ సైడ్ లో హైవే పైన కనిపిస్తుంది. ఈ టెంపుల్ వాళ్ళు ఈ మంత్ 6th లక్ష నవగ్రహ యాగం అండ్ 8th విశ్వనాథ్ స్పోర్ట్స్ క్లబ్ లో దత్తనాథ్ ప్రభు గారు వచ్చి మెడిటేషన్ అండ్ హీలింగ్ కాన్సెప్ట్ ని చేస్తారు. ఇంట్రెస్ట్ ఉన్న వాళ్ళు స్క్రీన్ పైన ఉన్న నంబర్ కి కాంటాక్ట్ అవ్వండి. ఫర్ మోర్ సచ్ వైజాగ్ అప్డేట్స్ డూ ఫాలో వైజాగ్ ఫర్ ఎవర్.